층간소음 3년 만에 해결했다. 새벽에 틈만 나면 사람들이랑 술파티하고 음악 크게 틀고 악기 연주까지 하는 끔찍한 놈임. 수십 번 찾아가서 소음 때문에 힘들다고 조금만 배려해달라고 이야기했는데 결국 소음에서 해방되려면 걔가 잠들어야 됨. 잠을 잘못 자고 하루를 시작하면 화를 참는 게 너무 힘들었음. 더 이상은 못 참겠고 이대로는 정말 미쳐버릴 것 같아서 2시간 동안 미친듯이 개성 지르고 우리 집 현관문을 미친듯이 치고 집에 있는 물건 집어던지고 노래 개크게 틀고 따라 부름. 그러니까 어제부터 소음이 싹 사라짐. 진짜 씁쓸한 사실이지만 말로 타이르는 것보다 한 번 심하게 지랄하는 게 더 효과 있더라.